สวัสดีครับ พี่น้องสู่สู่คนนะครับ มื้อนี้มาพ้อกันแล้วครับ ช่องฮองปงแชนแนลครับ มื้อนี้ก็ได้ลาบซี้นมาครับพี่น้อง นะครับ ก้อยเนื้อแล้วครับ แดงใจวายเลยครับ ได้มาสดๆเลยเด้อพี่น้องเด้อ บรรยากาศยามแลงนะครับเนาะ นะครับ ได้มานะ ให้พี่น้องเบิ่งนำ โอ้ ซดเลือดให้พี่น้องเบิ่งได้บัดนี้ มามื้อนี้แซ่บๆด้วยกันพี่น้องเด้อนะครับ ได้ข้าวฮ้อนๆเลย นึ่งเขาก็แล้ว โอ้ ฮ้อนๆเลยเด้อพี่น้องเด้อพุ่นน่ะ โอ้ย เป่าหอมเลยเว้ย อ่ะ กะมีผักกาดหินครับพี่น้อง มาแกล้มเนาะ มีผักกาดหิน ช่วงนี้ผักกาดหินกำลังงามนะครับ แล้วกะมีบักแตง แล้วกะมะระ มะระนะครับ มะระคมๆ แล้วกะบักเหลี่ยมฟ้า หรือบักเหลี่ยมไม้บ้านเฮาล่ะนะครับ มีบักถั่วนะครับ แล้วกะผักกาดนะครับ ผักกาดดอกนะครับ ผักกาดนะครับ เอ้า แซ่บๆนำกันพี่น้องเด้อนะครับ มื้อนี้ใส่ถ้วย แนมเบิ่งคือสิถ้วยน้อย บ่แม่นนะครับ ถ้วยใหญ่อยู่เด้อ มาจัดนำกันนะครับเนาะ นะครับ ครับ กะขอโทษขออภัยเด้อ ผู้ใดบ่กินดิบเนาะครับเนาะ นะครับ มื้อนี้ก็ขอจัดดิบแล้วกันนะครับ กับบรรยากาศอยู่ทุ่งไฮ่ทุ่งนาคือเก่านะครับพี่น้องนะครับ โอ้ ยุบเลยบัดนี้ ถ้วยมันเป็นโหลงเลยครับเด้อ ถ้วยใหญ่อยู่เด้ แซ่บของแท้นะครับพี่น้อง ซดเลือดกันนะ แซ่บอีหลีเว้ย เอา ใส่กับผักกาดหินเลยวะ ข้าวเหนียว เหนียวอีหลี ฮ้อนๆ ลาบซี้นนะพี่น้องเด้อ เมนูมื้อนี้ ลาบเนื้อน่ะ ขมอร่ำ นี่ก็ขมขม ใส่เบียร์ไป ซดเลือดได้พี่น้องเด้อ เนื้อสดได้หมดเลย อาหารสิงโตอีกแล้ว จุบเลย มันจะไหม้เนี่ยบ่ต้องเผา เคยกินดิบแล้วก็ โอ้ แซ่บ สดๆนี่แซ่บกว่า เนี่ยยังสดนะครับเนาะ โอ้ ตับ ตับปลาพี่น้อง ตับนะครับเด้อ เนื้อนี่มันขาสดนะครับเด้อ แปลว่าครับ เนื้อทางบ้านเฮานี่มันสด มันแซ่บนะครับ มันคือเนื้อในเมือง แซ่บของแท้แล้วว่ะ ช่วงนี้ก็จัดแต่เมนูลาบเด้อครับเด้อ ลาบซดน้ำ มันจะบ่แค้นข้าว นี่ก่อนได้ผลไม้นะครับเนาะ ผลไม้มา ผลไม้ป่า ตำบักเข่ง โอ้ย แค้น ยุบยามใดแค้นยามนั้น บักเข่งนะครับ บ่ได้กินโดนแล้วครับ มันฝาด ยังคาแข้ว โทษหลายพี่น้อง กำลังแซ่บ ซี้นคาแข้วเว้ย เข้าขนาดครับ ก้อนหิน สดอีกนะ โอ้ย สดเลือด ลาบเลือดบ่ ขอโทษขออภัยเด้อพี่น้องเด้อ แม่บ่กินดิบปานนั้นเนาะ หอมสะระแหน่ครับ โอ้ แซ่บของแท้เลยครับ น้ำหิน กำลังแซ่บ ไคอยู่มันแข้วหนา แต่ก่อนมานั่งกินอยู่นี่ครับ มีเสียงกบเสียงเขียดครับ มื้อเข้ามันงามนะ มันยินเลย โอ้ พอดีกินเลยมาละ มันจะไม่ยอม คนเดือด ถ้วยบางอย่างเด้อ โอ้ ตับว่ะ ตับงามๆ เด้อ แซ่บของแท้ ของแม่ สูตรนี้เนี่ย แช่นะครับ แช่ขี้เพี้ยนะครับ ต้มขี้เพี้ยให้มันสุกนะครับ แล้วก็แช่ไว้โดนนะครับ ให้มันซึมซับเข้าในเนื้อครับ มันก็เลยแซ่บ สูตรนี้ สูตรลาบซี้น ลาบซี้นยามมื้อแลง เสียงไก่ครับ มันสิเข้าคอก กินมะระเพลิน บ่ได้กินหมากแตงเลย ไม่เอา จะว่ากันเด้อ เอาขมๆ เดียว ขมแซ่บกว่า เบิดแล้วตัวนี้ ตัว เบิดเลยพี่น้อง เยอะอันนั้นมัน หมดแล้วครับ ซดน้ำ แซ่บของแท้ดีครับ ก้อนหินเบิดพอดี รวยลวกแดง ขึ้นดังเลยพี่น้อง หิน อากาศหิน คักขนาด เอาครับ คลิปนี้เอาส่ำนี้ก่อนนะครับเนาะ ครับ ลาบซี้นนะครับ สูตรซดเลือดนะครับพี่น้อง แซ่บของแท้เลยครับ เบิดเลยนะครับ เหลือแต่ตอนที่มันอันนั้น อย่างมันเอ็นมันบ่คือหยังเนี่ย นะครับ กะเนาะ มะระกะเบิดนะพี่น้อง ผักกาดหินเบิดเลย แซ่บของแท้เลยครับ นะครับ กับบรรยากาศยามมื้อแลงนะครับเนาะ ครับ กะมื้อนี้ก็ได้เป็นสายดิบนะครับ กะขอโทษขออภัยพี่น้องที่บ่กินดิบนะครับเนาะ นะครับ กะขอบคุณนะครับพี่น้องนะครับ ขอบคุณทุกกำลังใจนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์นะครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายนะครับเด้อ นะครับ มื้อนี้ก็ได้เมนูสายดิบมานะครับ แซ่บของแท้ดีนะครับ บ่ได้กินประมาณอาทิตย์หนึ่งนะครับเนาะ นะครับ ลองจัดเบิ่งนะครับ บรรยากาศยามมื้อแลง ข้าวงามๆ นะครับ อ่ะครับ คือเก่าครับพี่น้อง ก็ฝากกดติดตามนะครับ หรือว่ากดซับสไครบ์ กดไลค์ กดแชร์ ที่สำคัญอย่าลืมกดกระดิ่งนำครับพี่น้อง พื่อไม่พลาดคลิปต่อไป ขอบคุณแฟนคลับ FC ทุกๆ ท่านนะครับเนาะ ก็มากับบรรยากาศค่ำๆ แน่มื้อนี้ ไป พ้อกันคลิปหน้า สวัสดีครับ